제가 제 치킨우드숲을 보면서 하는 요즘 제가 또 리액션을 또 많이 보거든요, 여러분들 치킨우드숲을 제 뮤비를 제가 한번 직접 오늘 여기서 감상을 해보겠습니다 이걸 마지막으로 인사드릴게요 여러분들 진짜 너무 좋아해 주셔서 감사드리고 고마워요 자, 한번 뮤비를 한... 이 영상은, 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 이 영상은 이곳에서 모두가 도둑, 사과, 번짜리 와백한 사람이네 넌 넌 물론 필요하지 우린 싸울 때 네가 있어 어쩌면 우리의 영사지 이 세상을 바꾸기도 하지 버티고 분노와 내 울려 너가 분노인지 넌 눈을 멈축하면 죽일 지적은 넌 찌려버렸을 때 덧붙지 말고 넌 나만 죽이는 게 아닐까 똥밟는 게 있을게 우리야 무감각해진 저 사람들과 분노 후과신 너는 틈이다 지금 내가 걸어 전해버린 Blackpink 4A 사거리 동선 안복 사방하러 런닝 이 넌 벗겟린 싹 다 안 보내 널 다 안기는 것도 몰래 미치는 것은 제 멋대로 안해, bad girl 더 큰 싫어한 건 누가 뭐라 하던 With a bass drop, it's another bang 원하던 진홍을 뺐지 넌 모레도 칼럼을 베기 두 손엔 가득한 fat checks 궁금하면 해봐, fact check 눈 높인 꼭대기 물 만난 물고기 좀 독해, 난 toxic, you hawk해 I'm fine Whoah, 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 whoah 제가 될 때까지 그래, whoah, whoah, whoah Whoah, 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 whoah 멀어질 때까지 그댈, whoah, whoah 나는 오카, 오카 나는 오카, 오카 나는 아기에 가득한 분노예, 분노예 나는 빠져야만 했던 그 분노예, 분노예 이 세상, 분노까지 배함 분노까지, 앞선 담아서 날 뻔 분노하고, 또 분노하고, 분노하고 그리 비춰가고, whoah, whoah, whoah 분노하고, 이유도 다 수만까지 선이 과, 악이 또 담아만까지 분노할 수, 이따만, 남의 삶을 피해가 있는 것 I don't like the stuff A little bit of facts with a little bit of paper But ain't all about this, been living in this Oh, your brain could fit in my brain Pretty as shh Don't gonna say no more Look at my facial enough They seem to be both out, made it to both Hook that pop, back and pop, at the top Buckley rock, they'll rock Have to stop, have to stop Eat a swagger on five mil We the only age to run the game in high mil I'm okay, okay I'm okay, okay 나는 아기에 가득한 분노예, 분노해 나는 꺼져야만 했던 그 분노예, 분노한 Love, such 아래추육 좀 먹는 계획 잘못 안 해도, 이런 계획 그 정도 감수해야지 I have, I have, I have I have, I have, I have, I have, I have, 님은 I have I have, I have, I have, I have, I have 날 시켜서 와, 더 차마, 님은 I have, 님은 I have I have, I have, I have, I have, I have, I have, 날 시켜서 와, 그냥 I have, I have, I have, I have, I have, 채가 될 때까지 그래 웃게라 우욱래 우욱더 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 부러질 때까지 그래 웃게라 웃게 웃게 나는 웃게 웃게 나는 아기의 가득 참 분노해 분노해 나는 꺼져야만 했던 그 분노해 분노해 Blackpink in your area 감독님께서 담아주셨죠. 여하튼 너무 재밌는 작업이었고 너무 뿌듯하네요, 지금. 이 기분을 뭐라 표현을 해야 될지 모르겠어요. 그리고 이 곡을 여러분들에게 들려드릴 수 있게 되어서 너무너무 기분이 좋고요. 좋아해주신 분들에게 정말 감사의 인사와 사랑의 인사를 드립니다. Thank you, Army.